주말 동안 가을호우가 내린 후 추운 날씨로 인해 기침을 앓는 사람이 많아지고 있습니다. 기온이 낮아지면 호흡기 기능이 떨어져 바이러스 감염에 취약해지는데 이때 꿀을 물에 타 마시면 기침 증상을 완화하는 데 효과적입니다. 연구에 따르면 꿀이 감기와 독감 증상 완화에 일반 약물보다 더 효과적이며 항생제 내성 문제에도 안전한 대안으로 평가받고 있습니다. 특히 마누카 꿀과 투알랑 꿀은 항균 효과가 뛰어나고 어린이 감기 환자를 대상으로 한 연구에서도 소량의 꿀이 기침 증상 완화에 더 효과적이었습니다. 꿀은 면역력 강화와 피로 회복에도 도움이 되며 장 운동을 촉진하여 변비 완화에도 좋습니다. 그러나 과다 섭취는 피해야 하며 미국 심장협회는 남성 9티스푼, 여성과 어린이는 6티스푼 이하의 섭취를 권장합니다. 꿀은 미지근한 물에 타서 마시는 것이 소화 흡수에 더 좋습니다.